హరే కృష్ణ హరే కృష్ణ అందరికీ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా ఈరోజు ఈ క్లాస్కి స్వాగతం తెలియజేస్తూ ఉన్నాము. సో భగవద్గీత అవగాహన క్లాసులలో గత 17 రోజులుగా రోజుకొక అధ్యాయం చొప్పున 17 అధ్యాయాలను మనము పూర్తి చేసుకున్నాము. సో వాస్తవానికి భగవద్గీత 17 అధ్యాయాలతోనే పూర్తయినటువంటి అంశము. సో కానీ మొత్తం అధ్యాయాల యొక్క సారంగా ఈ 18వ అధ్యాయాన్ని దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు బోధిస్తూ ఉన్నటువంటి అంశము. సో ఎందుకంటే ఆ 17 అధ్యాయాలతోనే ముగిసినటువంటి విధానంలో భగవద్గీత యొక్క ప్రతి అధ్యాయంలోనూ శ్రీకృష్ణ భగవానుడు ముఖ్యంగా మనకు బోధించినటువంటిది భగవత్ సేవయే, అంటే ఆ భగవంతుని యొక్క సేవే జీవితం యొక్క పరమ లక్ష్యము అని నొక్కి చెప్పినటువంటి అంశము. సో అదే విషయాన్ని ఆ భగవంతుడు జ్ఞానపదంగా ఈ 18వ అధ్యాయంలో మొత్తము ఇప్పటి వరకు చర్చించినటువంటి అన్ని అంశాల యొక్క సారాంశంగా ఇందులో చెప్పడం జరుగుతూ ఉంటుంది. ముఖ్యంగా తొలి 6 అధ్యాయాలలో భక్తియుత సేవ యొక్క ప్రాముఖ్యతను ఆ భగవంతుడు తెలియచేసినటువంటి అంశము. ఆ తర్వాత ఉన్నటువంటి 6 అధ్యాయాలు అంటే 7 నుండి 12 వరకు ఉన్నటువంటి అధ్యాయాలలో విశుద్ధ భక్తి యోగాన్ని గురించి, దాని యొక్క స్వభావాలు, తర్వాత కర్మలు అనేటువంటి అంశాలని మధ్యలో ఉన్నటువంటి భక్తి యోగాలు అంటే 6 అధ్యాయాలలో భగవంతుడు తెలియచేసినటువంటి అంశము. ఇక చివరి 6 అధ్యాయాలలో నిన్నటి వరకు అంటే అంతకుముందు క్లాసులో 17 వరకు, అలాగే ఈరోజు చూస్తూ ఉన్నటువంటి చివరి 6 అధ్యాయాలలోనూ ఆ భగవంతుడు ముఖ్యంగా జ్ఞానము, సన్యాసము, భౌతిక ప్రకృతి, దాని యొక్క కలాపాలు, ఆ దివ్య ప్రకృతి, భక్తియుక్త సేవ అనేటువంటి అంశాలను వర్ణించడం జరిగినటువంటి, తెలియచేయడం జరిగినటువంటి అంశము. సో మనకి 17వ అధ్యాయంలో ఓం తత్ సత్ అనే పదాలతో వివరించబడేటువంటి ఆ భగవంతుని సంబంధంలో సమస్త కర్మలు చేయాలి అని, అలా చేయనటువంటిది ఏదైనా అంటే శాస్త్రాల ద్వారా అంటే దాన్ని చేయకుండా, అంటే భగవంతుని పైన విశ్వాసం లేకుండా, అంటే భగవత్ సంబంధం లేకుండా చేసేటువంటి ఏదైనా అసత్ అని చెప్పబడినటువంటిది 17వ అధ్యాయం చివరి శ్లోకంలో చూసినటువంటి అంశము. సో ఈ విధంగా ఆ భగవద్గీతలోని 17 అధ్యాయాలను పూర్తి చేసుకొని ఈ 18వ అధ్యాయము ఆ మొత్తము అధ్యాయాల యొక్క సారాంశంగా ఉన్నటువంటి అంశము. దీనిని సన్యాసం యొక్క పూర్ణత్వము, దీన్నే మోక్ష సన్యాస యోగము అని కూడా పిలుస్తాము. ఇది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా వచ్చినటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఈరోజు ఈ క్లాసుని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుత పదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే.
తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు ఆ భగవంతుణ్ణి ఈ విధంగా అడుగుతూ ఉన్నటువంటి, సన్యాసస్య మహాబాహో తత్వమిచ్చామి వేదితుం త్యాగస్య చ హృషీకేశ పృథక్ కేశిని సూతన. సో అర్జునుడు ఆ భగవంతుణ్ణి అడుగుతూ ఉన్నాడు, ఓ మహాబాహో, అంటే ఇక్కడ ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారిని అర్జునుడు ఓ మహాబాహు, ఓ కేసి సంహార, ఓ ఇంద్రియాధీశ అంటూ సంబోధిస్తూ ఇక ఆయన అడుగుతున్నాడు, త్యాగం యొక్క ఉద్దేశ్యమును, సన్యాసం యొక్క ఉద్దేశ్యమును నేను తెలుసుకోవాలి అనుకుంటూ ఉన్నాను అని ఆయన తాను ఏవైతే విషయాలను తెలుసుకోవాలి అని అనుకుంటూ ఉన్నాడో వాటి గురించి ఇక్కడ ప్రస్తావించినటువంటి అంశం. సో భగవంతుడిని ఉద్దేశించి ముఖ్యంగా ఈ శ్లోకంలో వాడబడినటువంటి రెండు పదాలు, ఒకటి కేసి సంహార్, కేసిని సూదన, అలాగే మరొకటి హృషీకేశ అనేటువంటి రెండు పదాలు కూడా చాలా ప్రధానమైనటువంటి అంశాలు. ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు హృషీకేశుడు అంటే అతడే సకల ఇంద్రియాలకు అధిపతి. సో మరి మనము మానసికమైనటువంటి నిర్మలత్వాన్ని పొందడానికి అతడు మనకి ఆ ఇంద్రియ ఆధీశుడుగా ఉన్నటువంటి ఆ భగవంతుడు సహాయం పడతాడు. అలాగే మనలో కలిగినటువంటి సందేహాలు అనేటువంటి ఏవైతే ఉన్నాయో అది అసురులుగా చెప్పబడేటువంటిది. మరి ఆ భగవంతుడు అంటే మనలో కలిగినటువంటి సందేహాలు, ఆ మోహము, ఇవన్నీ కూడా దానవులతో పోల్చబడే, దానవులతో పోల్చబడేటువంటి, మరి అటువంటి ఎంతో మంది దానవులను సంహరించినటువంటి వాడు కృష్ణ భగవానుడు. కేసి అనేటువంటి మహారాక్షసుని సంహరించినటువంటి వాడు. సో కనుకని ఇక్కడ కేసి సంహార అని సంబోధించడం అంటే ఆ విధంగా మనలో ఉన్నటువంటి ఈ సందేహాలు అనేటువంటి దానవులను సంహరించి మనకి మానసికమైనటువంటి ప్రశాంతతను, నిర్మలత్వాన్ని కలగజేసేటువంటి వాడు ఆ భగవంతుడు. సో కనుక వాటిని ఆ సందేహాలను నివృత్తి చేసుకునేటువంటి ఉద్దేశంతో అర్జునుడు ఆ విధంగా సంబోధించి ఉంటాడు అనేటువంటిది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి వివరించినటువంటి అంశం. హరే కృష్ణ. శ్రీల ప్రభుపాదుకి జై. సో ఆ విధంగా త్యాగము, సన్యాసము వాటి యొక్క ఉద్దేశాలను తెలుసుకోగోరినటువంటి వాడై అర్జునుడు అడగడము, దానికి భగవంతుడు సమాధానం ఇస్తున్నాడు. భౌతిక కోరికపై ఆధారపడిన కర్మలను విడిచిపెట్టడమే సన్యాసము అని మహాపండితులు చెబుతూ ఉన్నారు అర్జున అని చెప్తున్నారు. అంటే ఈ భౌతికమైనటువంటి కోరికలు ఏవైతే ఉన్నాయో వాటిపైన ఆధారపడినటువంటి కర్మలు ఏవైతే ఉన్నాయో వాటిని వదిలివేయడము సన్యాసము అని మహాపండితులు చెప్పగా, అలాగే సమస్త కర్మల యొక్క ఫలితాలను అంటే కర్మలనే కాకుండా కర్మ ఫలితాలను వదిలిపెట్టడము త్యాగము అని జ్ఞాన సంపన్నుల యొక్క అభిప్రాయము అర్జున అంటూ అంటే ఇక్కడ బుద్ధిమంతుల యొక్క అభిప్రాయం ఏంటంటే ఆ కర్మల యొక్క ఫలితాలను వదిలివేయడమే అనేటువంటిది అంటే త్యాగము అని బుద్ధిమంతుల యొక్క అంటే ఆ జ్ఞాన సంపన్నుల యొక్క అభిప్రాయము అర్జున అంటూ ఆ భగవంతుడు సమాధానం ఇస్తూ ఉన్నది. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అన్ని రకములైనటువంటి కామ్యకర్మలు దోషమైనవి, వాటిని విడిచిపెట్టాలి అని కొంతమంది పండితులు చెప్తూ అంటారు అర్జున అని చెప్తున్నారు. అయినా యజ్ఞము, దానము, తపస్సు అనేటువంటి కర్మలను ఏనాడు విడిచిపెట్టవద్దు అని మరికొందరు ఋషులు చెప్తూ ఉన్నారు అర్జున అంటూ, అంటే వీటిని యజ్ఞము, దానము, తపస్సులు అనేటువంటి కర్మలను ఏనాడు కూడా వదిలివేయకూడదు
అవి భగవత్ సంబంధంలోనే చేయాలి అనేటువంటి ఉద్దేశంతో వాటిని వదిలివేయకూడదు అని కొందరు ఋషులు చెప్తూ ఉంటారు. అంటే ఇక్కడ మనకి వేద సాహిత్యంలో కొంత వివాదాస్పదమైనటువంటి కర్మలు ఉన్నాయి అనేటువంటిది మనకి ఇక్కడ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన మనకి చెప్తున్నటువంటి యజ్ఞము, దానము, తపస్సు, కర్మలను ఎన్నాడూ విడిచిపెట్టవద్దు, వానిని తప్పకుండా ఆచరించవలే. వాస్తవమునకు ఆ యజ్ఞము, దానము మరియు తపస్సులు అనేవి మహాత్ములను కూడా పవిత్రం చేస్తాయి. కనుక అందరూ కూడా వాటిని ఆచరించవలసినదే అనేటువంటి అంశాన్ని ఇక్కడ చెప్తున్నారు. అంటే సాధారణంగా యోగులు అనేటువంటి వారు, అంటే మహాత్ములను పవిత్రం చేస్తా అంటారు కదా, ఆ యోగులు అనేటువంటి వారు మానవ సమాజం యొక్క ఈ పురోగతి కొరకే కర్మలు చేయాలి అని చెప్తారు. సో కాబట్టి ఈ మానవుడు ఆధ్యాత్మిక జీవితం వైపునకు పురోగమింప చేయడానికి వివిధ రకాలైనటువంటి సంస్కారమైనటువంటి కర్మలు ఉన్నాయి అని చెప్తూ ఉంటుంటారు. సో కాబట్టి వాటిని తప్పక ఆచరించవలసిందే అనేటువంటిది ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశంగా చూడవలసినటువంటిది. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, ఏతాన్యపి తు కర్మాణి సంగం త్యక్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. ఓ అర్జున, ఈ కర్మలు అన్నీ మమకార, ఆసక్తి మరియు ఫలాపేక్ష లేకుండా చెయ్యాలి. వాటిని కర్తవ్యంగా భావించి చెయ్యాలి. ఇదే నా ఖచ్చితమైనటువంటి అభిప్రాయం. సో భగవంతుడు ఇక్కడ మనకి తెలియచేసినటువంటివి ఇంతకుముందు ఆ ఋషులు, మహర్షులు చేసి చెప్పినటువంటి, అంటే ఆ ప్రామాణికంగా ఉన్నటువంటి బుద్ధిమంతులైనటువంటి పండితులైనటువంటి వారు చెప్పినటువంటి అభిప్రాయాలను చెప్పేసి ఇక ఆయన తన యొక్క అభిప్రాయాలను కూడా చెప్తున్నారు. ఈ కర్మలన్నీ కూడా ఆచరించవలసిందే, కాకపోతే ఫలాపేక్ష రహితంగా ఈ కర్మలను చెయ్యాలి. అంటే వాటిపైన ఎటువంటి మమకారాన్ని పెంచుకోకుండా, ఫలాపేక్ష లేకుండా అవి వాటి యొక్క మన యొక్క విద్యుక్త ధర్మము అనేటువంటి భావనతో ఈ కర్మలను ఆచరించవలసింది అని ఆ భగవంతుడు మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము అది. సో అన్నీ కూడా మనకి పవిత్రీకరించమైనప్పటికీ కూడా వాటిలో, అంటే మనం చేసేటువంటి ఆ శాస్త్రాలలో సూచించబడేటువంటి ఆ యజ్ఞాలు కానీ, దాన ధర్మాలు, ఇవన్నీ కూడా పవిత్రీకరించేవి అయినప్పటికీ కూడా ఆ కర్మలను, ఆ కార్యాలన్నింటినీ కూడా ఎటువంటి ఫలాలను ఆశింపకుండా, అంటే భౌతికమైనటువంటి పురోగతిని ఆశిస్తూ ఏది చేయవద్దు అనేటువంటిది ఇక్కడ భగవంతుడు చెప్తూ ఉన్నటువంటిది. ఆధ్యాత్మిక దృష్టిలోనే, అంటే భగవత్ సంబంధంలోనే ప్రతిదానిని కూడా ఆచరించాలి అనేటువంటిది ఆ భగవంతుని యొక్క అభిప్రాయంగా మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటిది, ఆ విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడము మంచిది కాదు అని చెప్తున్నాడు. ఎందుకంటే ఇక్కడ అర్జునుడు క్షత్రియుడుగా ఆయన యొక్క ధర్మమైనటువంటి యుద్ధము చేయవలసింది వదిలేసి తాను అస్త్ర సన్యాసం చేస్తూ అని చెప్తున్నాడు. ఒక బ్రాహ్మణుడిలాగానో, ఒక సన్యాసిలాగానో నేను భిక్షమెత్తుకోనైనా జీవిస్తాను, కానీ ఈ మా బంధువులను, గురువులను, పెద్దలను సంహరించి మేము ఈ రాజ్యాన్ని అనుభవించలేమాయా అని చెప్పి తన యొక్క ధర్మమైనటువంటి క్షత్రియుడిగా తన ధర్మం, యుద్ధాన్ని అతడు విస్మరిస్తూ ఉన్నటువంటి పరిస్థితి. సో అందుకే ఆయన బోధిస్తూ ఉన్నాడు, విద్యుక్త ధర్మాలను ఏనాడూ విడిచిపెట్టడం మంచిది కాదు అని చెప్తున్నారు. ఒకవేళ అవివేకంతో, అంటే తెలివి తక్కువతో మోహానికి గురి అయ్యి ఆ మోహంలో విద్యుక్త ధర్మాలను విడిచిపెట్టినట్లయితే ఎవడైనా, అది త్యాగం కాదు, అది తమోగుణం. ఒకవేళ ఆ త్యాగం ఏదైతే ఉందో, అంటే అది మంచిది కాదు అని చెప్తున్నారు. ఒకవేళ అలా చేసినట్లయితే ఎవరైనా అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెట్టినట్లయితే ఎవరైనా, అటువంటి త్యాగం ఏదైతే ఉందో అది తమోగుణ సంబంధమైన త్యాగము అని అంటారు అర్జున అని చెప్తున్నారు. ఇంకా కొన్నిసార్లు ఒక్కోసారి ఎక్కువ ఏవైనా ధర్మాలు, మన యొక్క కర్మలు, మనం చేయవలసినటువంటి పనులు అవి కష్టంగా ఉన్నాయి అని, లేదా శరీరానికి అసౌకర్యంగా ఉన్నాయి అని, విధిగా చేయవలసినటువంటి
కర్మలను అంటే విద్యుక్త కర్మలను విడిచిపెట్టడం ఎవడైనా విడిచిపెట్టినట్లయితే అలా విడిచిపెట్టడాన్ని రజోగుణ త్యాగము అని అంటారు. త్యాగం గురించి చెప్తున్నారు ఇక్కడ. రజోగుణ త్యాగము అని అంటారు అర్జున అని చెప్తున్నారు. అటువంటి త్యాగం ఏదైతే ఉందో అది ఎప్పటికీ కూడా ఉపయోగదాయకమైనది అంటే క్షేమదాయకమైనది కాదు. మరియు అది ఆ జీవుడి యొక్క ఉన్నతికి అది దోహదపడదు అర్జున అని చెప్తుంది. సో ఇంకా ఆ భగవంతుడు మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము ఇంకా చెప్తూ ఉన్నారు. ఓ అర్జున, తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని ఫలాసక్తిని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణ త్యాగము అని అంటారు. అదే ఇక్కడ సకామ కర్మలు అని మనకి ఇంతకుముందు చూసినటువంటి అంటే భగవత్ సంబంధంలో కర్మలను ఆచరించడం. సో అయితే ఇక్కడ ఎవరైతే తన యొక్క విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ ఉంటారో వాటితో ఉన్నటువంటి ఆ భౌతికమైనటువంటి సాంగత్వాన్ని అలాగే వాటి యొక్క ఫలాలను వదిలివేస్తారో అటువంటి త్యాగము ఏదైతే ఉందో అది సాత్విక గుణ త్యాగము అని చెప్తూ ఉన్నారు ఇక్కడ భగవంతుడు. ఇంకా చెప్తూ ఉన్నటువంటి అంశము దేహదారి అయినటువంటి వానికి కర్మలన్నింటినీ వదులుకోవడము నిజంగా సాధ్యం కాదు. సో ఇది మనకి 3వ అధ్యాయంలో కూడా భగవంతుడు తెలియచేసినటువంటి అంశం. సో అర్జునుడితో అంటూ ఉన్నారు భగవంతుడు, ఓ అర్జున, ఈ దేహాన్ని ధరించినటువంటి వాడు ఖచ్చితంగా కర్మలన్నింటినీ కూడా వదులుకోవడం అనేది అది సాధ్యమయ్యేటువంటిది కాదు. కానీ కర్మలను వదలడం సాధ్యం కాదు, కానీ కర్మ ఫలాలను వదిలివేయవచ్చు. కాబట్టి కానీ ఆ కర్మల యొక్క ఫలాలను త్యజించేటువంటి చేయవచ్చు అని చెప్తున్నారు కదా. అలా చేసేటువంటి వ్యక్తి ఎవరైతే ఉన్నారో ఆ వ్యక్తిని నిజంగా త్యాగి అని అంటారు. అంటే నిజమైనటువంటి త్యాగిగా అతడు పిలువబడతాడు అర్జున అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి భగవద్గీతలో మనకి భగవంతుడు చెప్తూ ఉన్నట్టు ఏ మనిషి కూడా అంటే మనిషి ఏ సమయంలోనైనా తన కర్మలను త్యజించలేడు అనేటువంటిది భగవద్గీతలో మనకు చెప్తూ ఉన్నటువంటి అంశం. అందుకే ఆ భగవంతుడు చెప్తున్నారు ఆయన కొరకు భగవత్ సంబంధంలోనే కర్మలను చేయమని చెప్తున్నారు. ఆ కర్మ ఫలాలను భోగించకుండా ఆ భగవంతునికి సమర్పిస్తూ కర్మలను ఆచరించమని చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా మనకి చెప్తూ ఉన్నటువంటి మరి ఎందుకు ఆ కర్మ ఫలాలను మనం వదిలివేయాలి అనేటువంటి దానిలో ఇక్కడ చెప్తున్నారు. అలా చేయకుండా ఉన్నట్లయితే ఆ కర్మ ఫలాలను వదిలివేయకుండా భౌతిక సాంగత్యంలో ఆ కర్మ ఫలాలను తానే పొందాలి అనేటువంటి భావనతో చేసినట్లయితే వారికి జరిగేటువంటి ఫలితాలను ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారా భగవంతుడు. అనిష్టమిష్టం మిశ్రం చ త్రివిధం కర్మణ ఫలం భవత్యత్యాగీనాం ప్రేత్య నతు సన్యాసినాం క్వచిత్. సో ఇక్కడ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే స్వప్రయోజనాల కొరకు అంటే స్వప్రయోజనము పట్ల ఆసక్తితో పనిచేసేటువంటి ఏదైతే స్వప్రయోజనం పట్ల ఆసక్తితో ఉండే వారికి మరణించిన పిదప కూడా సుఖము దుఃఖము మరియు రెండింటి మిశ్రమం. అంటే వారు చేసినటువంటి స్వప్రయోజనాలతో కర్మలను ఆచరించినప్పుడు అవి మంచిమైనప్పుడు సుఖమును, చెడు అయినప్పుడు దుఃఖము, ఈ రెండింటి ఉంటాయి. కాబట్టి రెండింటి యొక్క ఫలాలు కూడా అనుభవించవలసి వస్తుంది అని చెప్తున్నారు. ఈ 3 విధములుగా కర్మ ప్రతిఫలంలో ఉంటాయి అని చెప్తున్నారు. కానీ ఈ కర్మ ఫల త్యాగము చేసిన వారికి అటువంటి ఫలములు ఈ లోకంలో కానీ పరలోకంలో కానీ ఉండవు అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ త్యాగము చేయని వానికి కోరదగినవి కోరదగనివి ఏదైతే ఉన్నాయో కోరదగనివి కోరదగినవి
ఆ మిశ్రతములు అనే 2 రకాల అంటే మిశ్రమతములు అనేటువంటి ఈ 3 రకాలైనటువంటి కర్మ ప్రతిఫలాలు తర్వాత జరుగుతాయని చెప్తూ ఉన్నారు. అంటే ఆహ్, ఈ జన్మ వదిలివేసిన తర్వాత. సో, కానీ ఎవరైతే సన్యాసాశ్రమంలో ఉంటారో, కర్మఫల త్యాగాలు చేస్తూ ఉంటారో, అటువంటి వారికి ఈ లోకంలో గాని, పరలోకంలో గాని ఈ సుఖదుఖాలతో సంబంధం లేకుండా వారు ఉంటారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో, ఈ విధంగా ఆ భగవంతుడు అర్జునుడు అడిగినటువంటి త్యాగము, సన్యాసము యొక్క ఉద్దేశ్యాలను తెలియచేయడం జరిగింది. చెప్పి ఇంకా భగవంతుడు ఇక్కడ మనకి ఈ 19 నుండి 40వ శ్లోకం వరకు కూడా ప్రకృతి త్రిగుణములు ఇంతకుముందు అధ్యాయంలో కూడా చూసినటువంటివి. సో, మన మనస్తత్వాన్ని, గుణములను మనల్ని బంధించి వేసేటువంటి గుణ అంటే త్రాడు. సో, కాబట్టి ఆ విధంగా మనల్ని ఎంత ఆ గుణాల్లో ఎంత ఇరుక్కుపోతే అంత తాడు చేత మనం బంధితమవుతూ ఉంటాం. సో, అందుకే ఆయన చెప్తున్నారు ప్రకృతి త్రిగుణముల పరంగా గుణాల భేదాన్ని బట్టి ఆ జీవుడిలో ఉండేటువంటి జ్ఞానము, అతడు చేసేటువంటి కర్మలు, అతన్ని అనేటువంటి వాటిని సాంఖ్యశాస్త్రము 3 విధాలుగా విభజించినది. వాటిని గురించి చెప్తాను విను అర్జున అని చెప్తున్నారు. అంటే జ్ఞానము ఆ ప్రకృతి త్రిగుణాలను అనుసరించి సత్వమైన జ్ఞానము, రాజసికమైన జ్ఞానము, అలాగే తామసిక జ్ఞానం. అలాగే కర్మలు కూడా మనం ఆచరించేటువంటి కర్మలు కూడా సాత్వికమైనటువంటి కర్మలు, రజోగుణ సంబంధమైన కర్మలు, తామసిక కర్మలు. అలాగే వాటిని ఆచరించేటువంటి వాడు కూడా సాత్వికమైనటువంటి కర్త, రాజసికమైన కర్త, అలాగే తామసికమైనటువంటి కర్తగా ఉన్నాయి అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నటువంటిది. మరి ఏది సాత్వికమైనటువంటి జ్ఞానముగా చెప్పబడుతుంది అంటే చెప్తున్నారు ఇక్కడ ప్రాణులన్నింటిలోనూ అఖండము, అవినాశనము, అవిభక్తము అయినటువంటి ఆత్మ వస్తువును చూడడమే వాస్తవికమైనటువంటి అంటే సాత్వికమైనటువంటి జ్ఞానము అనేటువంటి అంశాన్ని ఇక్కడ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. అలాగే మరి రాజసికమైనటువంటి జ్ఞానము అంటే వేరువేరుగా కనిపించేటువంటి సర్వభూతాలలోని ఆత్మలు అనేక విధాలుగా ఉన్నాయి అని భావించడమే ఇక్కడ ఈ రాజసికమైనటువంటి నేను నాది అనేటువంటి భావన వేరువేరుగా భావించి చూడడమే ఇక్కడ రాజసికమైనటువంటి జ్ఞానము అని చెప్తూ ఉన్నారు. ఇక ఆ తామసికమైనటువంటి ఆ జ్ఞానము అంటే ఏ జ్ఞానము ద్వారానైతే మనిషి ప్రతి భిన్న దేహంలో భిన్నమైన జీవులు ఉన్నాడు అని చెప్పేది ఇంతకుముందు చెప్పినట్లుగా ఆ రాజసికమైనటువంటి జ్ఞానము అని చెప్తున్నారు. ఇక ఏ జ్ఞానం ద్వారా మనిషి అత్యల్పమైనట్టి ఏదో ఒక రకమైనటువంటి కర్మకు దాని వాస్తవిక జ్ఞానము లేకుండా అంటే తత్వము తగిన కారణము లేకుండా అదే సర్వమైనట్లుగా తాను చేస్తున్నటువంటిదే సర్వమైనట్లుగా ఆసక్తుడవుతూ ఉంటాడో, ఆ పని మీదనే ఆసక్తి కలిగి ఉంటాడో అటువంటి జ్ఞానం ఏదైతే ఉందో అది తామసిక జ్ఞానము అని చెప్తూ ఉన్నారు భగవంతుడు. అలాగే మనము ఆచరించేటువంటి కర్మలు కూడా సాత్వికము, రాజసికము, తామసికమైనటువంటి కర్మలుగా ఉంటాయి అని చెప్తున్నారు. ఏ కర్మలైతే ఆసక్తిని, అభిమానము, అనురాగము, ద్వేషము, ఫలాపేక్ష లేకుండా శాస్త్రాలలో సూచించబడిన విధంగా చేస్తూ ఉంటారో అటువంటి కర్మలు సాత్వికమైనటువంటి కర్మగా చెప్పబడుతూ ఉన్నది. ఇక ఏ కర్మ అయితే ఫలాభిలాషతో ఫలాలను ఆశిస్తూ అహంకారంతో ఇక వాటిని నెరవేర్చడానికి అధికమైనటువంటి ప్రయాసతో ఆచరించేటువంటి కర్మ ఏదైతే ఉందో అది రాజసికమైనటువంటి కర్మ అని చెప్తున్నారు. ఇక మోహంతోను స్వశక్తి ఏమిటో దాని వలన చేసేటువంటి కర్మ వల్ల జరిగే పరిణామాలు ఏమిటో అలా నష్టం గాని హాని గాని గురించి ఆలోచించకుండా చేస్తూ ఉంటారు. సో అటువంటి కర్మ తామసికమైనటువంటి కర్మ అని చెప్తున్నారు. ఇక అలాగే ఆ కర్మల యొక్క నిర్వాహకుడు కర్త కూడా సాత్వికుడుగాను, రాజసికుడుగాను, తామసికుడుగాను ఉంటారు అని ఫలాపేక్ష అహంభావం విడిచిపెట్టి ధైర్య ఉత్సాహాలతో జయ అపజయాలను లెక్క చేయకుండా కర్మలను ఆచరించేవాడు సాత్వికమైనటువంటి నిర్వాహకుడు లేదా సాత్విక కర్త అని చెప్తున్నారు. ఇక అనురాగము, కర్మఫలాసక్తి, దురాశ, పరపీడన, పరాయణత్వాలతో శుచి శుభ్రత్వం లేకుండా సుఖదుఖాలకు లొంగిపోతూ
కర్మలను ఆచరించేవాడు రాజసికమైనటువంటి కర్త అని చెప్తున్నారు. ఇక మనోనిగ్రహము, వివేకము, వినయం లేకుండా ద్రోహ బుద్ధితో, దుష్ట స్వభావంతో, నిరుత్సాహంతో, ప్రతిదీ కూడా నిరుత్సాహం, ఏదో చేద్దామా ఏది అనేటువంటి ఒక నిరుత్సాహమైనటువంటి భావనతో, నిరంతరము విచారణతో, కాలయాపనలతో కర్మలను ఎవడైనా ఆచరిస్తూ ఉన్నట్లయితే అటువంటి వాడు తామసికమైనటువంటి కర్తగా ఇక్కడ మనకి భగవంతుడు పరిచయం చేస్తూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తూ ఉన్నారు, ఓ ధనంజయ, గుణ భేదాలను బట్టి బుద్ధి, ధైర్యము కూడా మూడేసి విధాలుగా ఉంటుంది, వాటిని గురించి కూడా చెప్తాను విను అని చెప్తున్నారు. ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, ఓ అర్జున, జీవాత్మ రమించేటువంటి 3 విధముల సుఖాలను గురించి కూడా, అలాగే సర్వ దుఃఖముల నుండి విముక్తి దశకు చేరేటువంటి విధముల గురించి కూడా నేను నీకు తెలియచేస్తాను అర్జున, విను అంటూ ఆ భగవంతుడు ఇక్కడ తన మిత్రుడు అలాగే శిష్యుడు అయినటువంటి భక్తుడు అయినటువంటి అర్జునుడికి ఉపదేశిస్తూ ఉన్నటువంటి అంశాలు, అతని యొక్క మంచి కొరకు, హితము కొరకు అని చెప్తున్నారు. ఓ అర్జున, మనకి ఇంతకుముందు అధ్యాయంలో నీ హితము కొరకు ఇంతకు ముందు తెలియచేసినటువంటి వాటికంటే కూడా ఉత్తమమైన వాటిని తెలియచేస్తాను అంటూ చెప్పారు. సో వాటన్నిటి యొక్క సారాంశాన్ని ఇప్పుడు మళ్ళీ భగవంతుడు సారాంశీకరించి మొత్తాన్ని ఇంతకు ముందు చెప్పినటువంటి 17 అధ్యాయాలలోని అంశాలలో మనం కొన్ని ముందు చూసాము. ఇప్పుడు ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశాలు నేను నీకు వివరిస్తాను, విను అర్జున అని చెప్తున్నారు. సో ఆ విధంగా అర్జునుడి ద్వారా మానవాళి అందరికీ కావలసినటువంటి అంశాలను ఆ భగవంతుడు తెలియచేసినటువంటి, మరి సాత్వికమైనటువంటి బుద్ధి అంటే ఏమిటో చెప్తున్నారు. కర్మ మార్గాన్ని, సన్యాస మార్గాన్ని, కర్తవ్య అకర్తవ్యాలను, భయ అభయాలను, బంధాన్ని, మోక్షాన్ని తెలుసుకోగలిగేటువంటి, వాటి మధ్య ఉండేటువంటి భేదాన్ని క్లియర్గా గ్రహించగలిగేటువంటి బుద్ధి ఏదైతే ఉందో అది సాత్వికమైనటువంటి బుద్ధి అర్జున అని చెప్తూ ఉన్నారు భగవంతుడు. అలాగే ఏది ధర్మము, ఏది అధర్మము, ఏది కార్యము, ఏది అకార్యము అని సరిగా తెలుసుకోలేనటువంటి బుద్ధి ఏదైతే ఉందో అది ఇక రాజసికమైనటువంటి బుద్ధి అని చెప్తున్నారు. అంటే వాటి మధ్య ఉండేటువంటి భేదాన్ని సరిగా గ్రహించలేకుండా ఉంటుంది అటువంటి బుద్ధి. ఇక తామసికమైనటువంటి బుద్ధి ఏంటంటే అజ్ఞాన అంధకారం వల్ల అతనిలో ధర్మాన్నేమో అధర్మంగాను, అధర్మాన్ని ధర్మంగాను, ప్రతిదాన్ని కూడా విరుద్ధంగాను, విపరీతంగాను భావించేటువంటి బుద్ధి ఏదైతే ఉంటుందో అది తామసికమైనటువంటి బుద్ధి అని చెప్తున్నారు. అలాగే ఇక ధైర్యము లేదా సంకల్పము ఏదైతే ఉందో అది ఏది సాత్వికమైనటువంటి సంకల్పము అనేటువంటి చెప్తున్నారు. మనసు, ప్రాణము, ఇంద్రియాలు వీటి వ్యాపారాలను యోగ సాధన పద్ధతిలో నిలబెట్టగలిగేటువంటి నిశ్చలమైనటువంటి సంకల్పము లేదా ధైర్యము సాత్వికమైనది అని చెప్తూ ఉన్నారు భగవంతుడు. ఇక ధర్మాలు, అర్థాలు, కామాల పట్ల అభిలాషతోనూ అభిమానంతోనూ ఫలాభిలాష కలిగి ఉండేటువంటి ధైర్యం, సో మనమే పొందాలి దానికోసం ధైర్యంతో చేస్తూ ఉంటుంటారు. సో అలా ధర్మార్థ కామాల పట్ల అభిలాషను కలిగి వాటిపైన అభిమానాన్ని పెంచుకుంటూ ఫలాల యొక్క వాటిని అభిలాషిస్తూ ఉండేటువంటి ధైర్యం ఏదైతే ఉందో అది రాజసికమైనటువంటి ధైర్యం అని చెప్తాము. ఇక అజ్ఞానంలో బుద్ధి లేనటువంటి వాడు నిద్ర, భయము, దుఃఖము, విషాదము, మదములను విడిచిపెట్టకుండా చేసే ధైర్యం ఏదైతే ఉంటుందో అది తామసికమైనటువంటి ధైర్యము అని చెప్తున్నారు. ఇక మనము అనుభవించేటువంటి హ్యాపీనెస్, ఆనందము, సుఖము అనేటువంటిది సాత్వికమైనటువంటి సుఖం అంటే ఏమిటి, రాజసికమైనటువంటి సుఖము ఏమిటి, తామసికమైనటువంటి సుఖము ఏమిటి అనేటువంటి విషయాలని ఆ భగవంతుడు ఇక్కడ మనకు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో అందులో మొదటి అయినటువంటి సాత్వికమైనటువంటి సుఖం గురించి చెప్తూ ఉన్నారు, ఆనందం గురించి చెప్తున్నారు. సో ఏ సుఖమైతే ప్రారంభంలో కష్టంగా ఉంటుందో, విషంలా ఉంటుందో, ఆధ్యాత్మికమైనటువంటి విషయాలను చేయాలి, కష్టం అనిపిస్తూ ఉంటుంది. ఉదాహరణకి
భక్తిలో నిమగ్నం అవ్వాలి, భక్తిలో పురోభివృద్ధి చెందాలి అంటే పొద్దున్నే 4 గంటలకు లేసి స్నానం చేసి 4:30కి మంగళహారతిలో పాల్గొనాలి అన్నాం అనుకోండి. ఏదైనా ఆలయానికి వెళ్ళి లేదా ఆన్‌లైన్‌లో మనకి ఇస్కాన్ మంగళూరు ఆన్‌లైన్‌లో కలుగజేస్తుంది. అలా కాకపోతే ఏం చేయాలి? దగ్గరలో ఉన్నటువంటి ఇస్కాన్ మందిరానికి 4:30కి వెళ్ళి మంగళహారతిలో పాల్గొనాలి. మంగళ శుభప్రదమైనటువంటిది మనకి కలిగేటువంటిది. ఆ మంగళహారతి ఇచ్చేటువంటి సమయంలో భగవంతుని యొక్క విగ్రహాలను దర్శించుకున్నట్లయితే ఎన్నెన్నో జన్మల నుండి జరిగిన పాపాలన్నీ కూడా తొలగిపోతాయని చెప్తారు. మరి అటువంటిది మనకి లేసి చేయాలంటే చాలా కష్టం అనిపిస్తుంది. కానీ అభ్యాసం చేసి అలవాటు చేసుకున్నాం అనుకోండి. సో మొదట్లో 6 గంటలకు క్లాస్ రావాలంటే 5:30కి ఇక్కడికి రావాలంటే కొంచెం కష్టపడుతూ ఉంటుంటారు. కొన్ని రోజుల తర్వాత అలవాటైనోళ్ళు వస్తూ ఉన్నారు. ఇక అలా కష్టమని భావించినోళ్ళు ఎలాగూ రావడం లేదు. హ్మ్. సో, కాబట్టి ఏదైతే ప్రారంభంలో కష్టంగా ఉంటుందో, విషంలా ఉంటుందో, కానీ దాన్ని మనం అలవాటు చేసుకున్నట్లయితే చివరికది మనకి అమృతంతో సమానమవుతుంది. మరి ఆ మంగళహారతి గాని, భగవత్ సంబంధమైనటువంటి విషయాలను తెలుసుకోవడం గాని, ఇవన్నీ కూడా మనల్ని భవబంధనాల నుంచి తొలగించి శాశ్వతమైనటువంటి మృతి లేనటువంటి ఆనందాన్ని, సుఖాన్ని ఆ భగవద్ధామంలో భగవంతుని యొక్క ధామాన్ని చేరి శాశ్వతమైనటువంటి సుఖాలు ఇక జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క లోకాన్ని చేరుకోవడానికి ఇచ్చేటువంటి ఆనందం అది. మరి అది సాత్వికమైనటు అంటే అక్కడికి అది ఆ విధంగా దోహదపడుతుంది ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి. సో మరి అటువంటి ఆనందాలను మనం మనం కోరుకున్నట్లయితే అది సాత్వికమైనటువంటి సుఖము, ఆనందము అని చెప్తాం. అలా కాకుండా ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి మన ఇంద్రియాలను తృప్తిపరచడానికి మనము పొందేటువంటి సుఖాలు, కొంతమంది మత్తు పదార్థాలను తీసుకోవడము, స్మోక్ చేయడము లాంటి కొన్ని ఉంటాయి కదా. సో ఈ భౌతికమైనటువంటి ఇంద్రియాలను తృప్తిపరచడం కోసం చేసేటువంటి అవి మొదట్లో చాలా ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి ఈ సుఖాలనే మనము మంచివి అనుకుంటాం. అది మొదట్లో చాలా బాగుంది ఆలోచనలో వస్తుంది మత్తు పదార్థాలు తీసుకునేటువంటి. కానీ క్రమక్రమంగా తెలుస్తుంది వాటి వల్ల కలిగే ప్రయోజనాలు. వివిధ రకాలైనటువంటి రోగాలు గాని ఇవన్నీ చేస్తూ ఉండేటువంటివి. సో కాబట్టి మొదట అమృత తుల్యంలాగా అనిపించేటువంటిది చివరికి విషంలాగా మారేటువంటిది. దానికి బానిసైన తర్వాత అతనికి తెలిసిపోతుంది. అన్ని ఆరోగ్యం చెడిపోవడము, ఈ భౌతికమైనటువంటి దేహం క్షీణించిపోవడం లాంటివి అనేకమైనటువంటి రోగాలు రావడం జరుగుతూ ఉంటుంది. మరి అటువంటి సుఖము రాజసికమైనటువంటి సుఖము అని చెప్తారు. మైథునం లాంటివి కూడా. సో కానీ ఆ ఇంద్రియాల ఇది అంతా కూడా ఇంద్రియాల కలయిక వల్ల కలిగే సుఖమే అర్జున అని చెప్తున్నారు. ఇక తామసికమైనటువంటి సుఖము చెప్తున్నారు ఇది మొదట్లోను, ఆదిలోను, అంతంలోను ఎక్కడా కూడా అది ఉపయోగకరంగా ఉండదు అని చెప్తారు. కనీసం రాజసికమైనటువంటి సుఖమన్న ఆదిలో కొంచెం అనుభవిస్తూ ఉంటే మంచిగా అనిపిస్తుంది. కానీ క్రమక్రమంగా అది తేలిపోతూ ఉండేటువంటిది. ఇక తామసికమైనటువంటిది నిద్ర, బద్ధకము, ప్రమాదాల వల్ల జనించి ఆదిలోనూ, అంతంలోనూ మోహాన్ని కలగజేసేటువంటి సుఖము అని చెప్తుంది. సో ఆ విధంగా తెలియచేస్తూ భగవంతుడు ఇంకా మనకి 41 నుండి 55 వరకు కూడా ఆదర్శప్రాయుడైనటువంటి కర్త అంటే ఎవరు అనేటువంటి విషయాన్ని మనకి బోధిస్తూ ఉన్నటువంటి అంశం. సో మనకి తెలిసినటువంటివే ఈ సమాజంలో ఉన్నటువంటి 4 వర్ణాశ్రమ పద్ధతులు మనకి చెప్తూ ఉన్నటువంటి విధానాలు. సో ఓ పరంతప ప్రకృతి గుణాలను అనుసరించి తమ స్వభావాల నుండి పుట్టిన గుణాల ద్వారా ఈ మానవాళి బ్రాహ్మణులుగాను, క్షత్రియులుగాను, వైశ్యులు, శూద్రులుగా విభజింపబడతారు అనేటువంటి విషయాన్ని ఇంతకుముందు కూడా ఆయన భగవంతుడు చతుర్వర్ణ్యం మయా సృష్టం అంటూ ఆయన భగవంతుడు తెలియచేసినటువంటి విషయం. సో మరొకసారి ఇక్కడ మనకి ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశం అంటే ఈ భౌతిక సాంగత్వంలో ఉండి ఆ స్వభావాలను అనుసరించి అతనిలో కలిగినటువంటి గుణాల ద్వారా ఆ గుణాలను అనుసరించి ఈ జనులందరూ కూడా 4 వర్గాలుగా విభజింపబడినారు అని చెప్తూ ఉన్నారు. అవే బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటి వివిధ రకాలు. ఇందులో
మరి బ్రాహ్మణులు గుణాలు ఏమిటి అనేటువంటి విషయాన్ని ఆ భగవంతుడికి తెలియచేస్తూ ఉన్నటువంటిది ఏంటంటే, శాంతి, ఇంద్రియ నిగ్రహం అంటే ఆత్మ నిగ్రహము, తపస్సు, శుభ్రత్వం, శుచి అంటే శుభ్రత్వం, సహనము, నిజాయితీ, జ్ఞానము, విజ్ఞానము, అస్తిక్యమును సహజ గుణ లక్షణముల చేత బ్రాహ్మణులు కర్మలు చేయిస్తూ ఉంటారు అని చెప్తారు. అంటే ఆ ధార్మికత ఇక్కడ అనేటువంటి సహజ గుణాలతో బ్రాహ్మణులు పనిచేస్తూ ఉంటారు. అవి అంటే ఇక్కడ చెప్పబడినటువంటి శాంతి, ఇంద్రియ నిగ్రహము, తపస్సు, శుచి, సహనము, నిజాయితీ, జ్ఞానము, విజ్ఞానము, ధార్మికత, ఇవి ఆ బ్రాహ్మణుల యొక్క గుణాలు అర్జున అని చెప్తున్నారు. అలాగే ఇంకా చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ మనకి శౌర్యము, శక్తి, దృఢ నిశ్చయంతో ఉండడము, దక్షతను కలిగి ఉండటం అంటే సమర్థత, అలాగే యుద్ధంలో ధైర్యము, అలాగే ఔదార్యము, దానగుణము ఉండడము, నాయకత్వ లక్షణములు అనేవి ఆ క్షత్రియుల యొక్క స్వభావములు, సహజములైనటువంటి కర్మ స్వభావములు అని చెప్తున్నారు. అంటే ఇవన్నీ క్షత్రియుల యొక్క లక్షణాలు అర్జున అంటూ చెప్తూ ఉన్నారు. ఇక వైశ్యులు అంటే ఏంటో చెప్తున్నారు. వ్యవసాయం చేయడము, పాడి పంటలు వృద్ధి చెందించడము, వర్తక వాణిజ్యాలు చేయడము, అంటే సమాజానికి అవసరమైనటువంటి ఆ ఆర్థిక వనరులను చేయడము అనేవి వైశ్య గుణములు ఉన్నవారికి సహజ సిద్ధమైనటువంటి పనులు అని చెప్తుంది. అంటే ఆ గుణాల్లో ఉన్నవారు ఆ విధమైనటువంటి పనులు చేస్తారు అని. ఇక సాధారణంగా ఆ శారీరకమైనటువంటి పరిశ్రమ, పనులు చేయడం ద్వారా సేవ చేయటము అనేది శూద్ర లక్షణాలు కల వారి యొక్క సహజమైనటువంటి విధి అర్జున అంటూ ఇక్కడ ఆ 4 రకాలైనటువంటి వారి గురించి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. సో ఇంకా ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం ఏంటంటే, స్వభావ సిద్ధ జనితమైనటువంటి వారి వారి విధులు నిర్వర్తించడం ద్వారా మానవులు పరిపూర్ణ సిద్ధిని సాధించవచ్చు. ఒక వ్యక్తి తనకు విధింపబడినటువంటి విధులను నిర్వహిస్తూ పరిపూర్ణతను ఎలా సాధించగలడో ఇక ఇప్పుడు నేను నీకు తెలియచేస్తాను విను అర్జున అంటూ చెప్తూ ఉన్నటువంటి ఆ భగవంతుడి యొక్క సందేశం. ఆయన చెప్తున్నారు, తన గుణాలకు సంబంధించినటువంటి కర్మలను అనుసరించడము ద్వారా ప్రతి మానవుడు పరిపూర్ణుడవుతాడు అని చెప్తున్నారు. అలా పరిపూర్ణమయ్యేటువంటి విధానము నేను చెప్తాను విను అర్జున అంటూ చెప్తున్నాడు ఆ భగవంతుడు. సో ఇంకా ఆయన చెప్తున్నటువంటి సకల జీవులకు మూలము మరియు సర్వవ్యాప్తి అయినటువంటి భగవంతుని పూజిస్తూ మానవుడు స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందగలుగుతాడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి సో అంశం ఇక్కడ. సో మనకి ఇంకా ఇంతకు ముందు ఆ చెప్పినటువంటి 15వ అధ్యాయంలో చెప్పినట్లుగా జీవులందరూ కూడా ఆ భగవంతుని యొక్క భిన్న అంశలే అనేటువంటి చెప్తున్నటువంటి అంశము. సో అలాగే ఆ భగవంతుడు 7వ అధ్యాయంలో మనకు తెలియచేసినటువంటిది చెప్తున్నాడు. బాహ్య శక్తి, అంతర్గత శక్తి అనేటువంటి 2 శక్తులు, ఆ భగవంతుని యొక్క శక్తులు సర్వము వ్యాపించి ఉన్నాయి అని చెప్తున్నారు. సో కాబట్టి ఇక మనిషి ఆ భగవంతుని యొక్క శక్తులతో పాటు వాటిని ఆ భగవంతుణ్ణి పూజించాలి అనేటువంటి చెప్తున్నటువంటి అంశము. సో కాబట్టి సకల జీవులకు మూలము సర్వవ్యాప్తి అయినటువంటి ఆ భగవంతుణ్ణి పూజిస్తూ మానవుడు ఏ విధంగా తన యొక్క స్వధర్మాలను నిర్వహిస్తూ పరిపూర్ణతను చెందగలుగుతాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము ఈ శ్లోకంలోని. సో ఇంకా చెప్తున్నటువంటిది పరధర్మమును గ్రహించి, అంటే తన స్వధర్మాన్ని వదిలివేసి ఇతరుల ధర్మాన్ని, అంటే స్వభావ సిద్ధంగా అతనికి ధర్మం కాదది, తన గుణ స్వభావంగా అతని ధర్మం కానటువంటిది, ఆ పరధర్మమును గ్రహించి అంటే ఇతరుల యొక్క ధర్మాన్ని గ్రహించి దానిని సమగ్రమంగా చేయుట కంటెను అసమగ్రమంగాను చేసినను స్వధర్మమునందే నెలకొనియుండుట మానవునికి మేలైనది. అంటే ఆ స్వభావమును అనుసరించి నిర్దేశింపబడిన కర్మలను ఎన్నడూ పాపభూయిష్టములు కావు, అవి ఎప్పుడు కూడా బంధాలు కలగజేయవు అర్జున అంటూ చెప్తున్నటువంటి విషయం. అంటే ఆ పరధర్మాన్ని స్వీకరించి దానిని
నిర్వహింపడం కంటే కూడాను అసంపూర్ణంగా నిర్వహించినప్పటికీ కూడా ఆ స్వధర్మంలో నెలకొనడమే ఉత్తమము అనేటువంటి విషయాన్ని చెప్తూ ఉన్నట్టు. సో కాబట్టి భగవద్గీత మనకి చెప్తున్నటువంటి ఆ మనిషి స్వధర్మంలోనే ఉండాలి, తన ధర్మాన్ని తను సక్రమంగా నిర్వర్తిస్తూ ఉండాలి అనేటువంటిది ఆ భగవంతుడు మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, అగ్ని పొగచే ఆవరించబడినట్లు ప్రతి ప్రయత్నం కూడా ఏదియో ఒక దోషంచే ఆవరించబడి ఉండును. అందుకే ఓ కౌంతేయ, దోషంతో కూడియున్నను తన సహజ కర్మను ఎవ్వడునూ త్యజింపరాదు అనేటువంటి విషయాన్ని చెప్తుంది. ఎలాగైతే ఆ అగ్ని పొగచేత కప్పబడి ఉంటుందో, అలాగే ప్రతి ప్రయత్నం కూడా ఏదో ఒక రకమైనటువంటి దోషంతో ఆవరించబడి ఉంటుంది అని చెప్తున్నారు. అందుకే ఓ కౌంతేయ, తన స్వభావము నుండి పుట్టినటువంటి కర్మ దోషంతో నిండి ఉన్నప్పటికీ కూడా, దోషంతో కూడి ఉన్నప్పటికీ కూడా దానిని విడిచిపెట్టకూడదు అనేటువంటి విషయాన్ని భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా భగవంతుడు మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము, ఆత్మ నిగ్రహము కలవాడును, తర్వాత అనాసక్తుడును, సమస్త భౌతిక భోగములను విడిచిపెట్టిన వాడు, అంటే భౌతిక సుఖములను త్యజించిన వాడును అగు మానవుడు సన్యాస సాధన ద్వారా, సన్యాస అభ్యాసము ద్వారా కర్మ ఫల విముక్తి అనేటటువంటి అత్యున్నత పరిపూర్ణమైనటువంటి స్థితిని, అంటే అత్యున్నతమైనటువంటి పూర్ణత్వపు స్థితిని అతడు పొందగలుగుతాడు అర్జున అంటూ చెప్తున్నారు. అంటే ఇక్కడ పరిపూర్ణమైనటువంటి స్థితిని పొందడానికి ఆత్మ నిగ్రహము, అనాసక్తి, ఆ సమస్తమైనటువంటి సకలమైనటువంటి భౌతిక భోగాలను విడిచిపెట్టడము, అటువంటి వ్యక్తి ఆ సన్యాస సాధన ద్వారా, అంటే ఈ అన్నిటినీ పరిత్యజించేటువంటి ఆ సాధన ద్వారా ఆ కర్మ ఫల విముక్తిలో అత్యున్నతమైనటువంటి పూర్ణత్వపు స్థితిని అతడు పొందగలుగుతాడు అంటూ చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నాడు, అలా బ్రహ్మస్వరూపమును పొందినవాడు, అంటే ఈ విధంగా పూర్ణత్వం ఏదైతే ఉందో దానిని సాధించిన వాడు ప్రశాంతమైనటువంటి మనసుతో దేనిని కూడా ఆశించడు అని చెప్తూ ఉన్నారు. దేనికి దుఃఖించడు, సమస్త భూతాలను సమభావంతో చూస్తాడు, అలాగే ఆ భగవంతుని పట్ల పరమభక్తితో ఉంటాడు అని చెప్తున్నా, నా పట్ల పరమభక్తితో ఉంటాడు అని చెప్తూ ఉన్నారు. అంటే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవాను ఎడ పరమభక్తితో అతడు ఉంటాడు అనేటువంటి చెప్తున్నట్టు. అంటే ఆ భగవంతుని సంబంధంలోనే కర్మలను అతడు ఆచరిస్తాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నట్టు. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, భక్త్యా మామభిజానాతి యావన్యాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. కేవలము భక్తియుత సేవ చేత మాత్రమే యథార్థంగా నేను ఎవరో తెలుసుకొనవచ్చును. నన్ను తెలుసుకున్న పిదప నా భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామంలోనికి ప్రవేశించును. సో ఇక్కడ ముఖ్యంగా ఆ భగవంతుడు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము, ఆ భగవంతుణ్ణి చేరుకోవడానికి ఉన్నటువంటి మార్గాన్ని తెలియచేస్తూ ఉన్నారు. ఏమిటా మార్గం అంటే ఏకైక మార్గం చెప్తున్నారు, భక్తియుతమైన సేవ. అందుకే అంటున్నాడు, భక్తియుత సేవ చేత మాత్రమే యథార్థముగా నేను ఎవరో తెలుసుకుంటారు, అంటే వాస్తవాన్ని తెలుసుకోగలుగుతారు. అలా వాస్తవాన్ని తెలుసుకున్న తర్వాత ఇంకా వేరే దేని గురించి కూడా అతడు ఆలోచించడు. సో ఆ భగవంతుని యొక్క భావనలోనే, సంపూర్ణ భావనలోనే ఉంటాడు కనుక ఖచ్చితంగా, అంటే ఆ కృష్ణ విజ్ఞాన శాస్త్రంలోనే పూర్తిగా నిపుణుడై ఉంటాడు. తద్వారా ఆధ్యాత్మిక రాజ్యంలో, అంటే కృష్ణ లోకంలోనికి ప్రవేశిస్తాడు. సో అంటే
ఆ కృష్ణ విజ్ఞానము పొందడమే, అంటే భగవంతుని యొక్క జ్ఞానాన్ని పొందడమే, ఆ భగవంతుణ్ణి అర్థం చేసుకోవడము, ఇక్కడ యథార్థంగా భగవంతుణ్ణి తెలుసుకోవడమే ప్రతి జీవుడి యొక్క పరమగమ్యము అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు భగవంతుడు, మచ్చిత్త సర్వ దుర్గాని మత్ప్రసాదాత్ తరిష్యసి అత చేత్వమహంకారాత్ న శ్రోష్యసి వినంక్ష్యసి. సో ఇంకా ఆయన చెప్తున్నటువంటి, నీవు నా యందు మనసు కలవాడవైతే నా కృపచే అన్ని అడ్డంకులను మరియు కష్టాలను అధిగమించగలవు. కానీ మిథ్యా అహంకారం చే నా మాటలను వినక నీవు పనిచేస్తే నీవు నశిస్తావు అని చెప్తున్నా. సో ఇక్కడ ఆ భగవంతుడు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము, ఆ భగవంతుని యందు మనసు కలిగి ఉండి, సో ఆ భగవంతుని ఎడనే భక్తియుతమైనటువంటి సేవలో నిమగ్నమై ఉన్నట్లయితే ఆ భగవంతుని యొక్క కృప ద్వారా కష్టాలన్నిటినీ కూడా అధిగమించగలవు అని చెప్తున్నారు. అంటే పూర్తి కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి ఆ కష్టాలన్నిటినీ కూడా ఇక్కడ చెప్తున్నారు, మచ్చిత్త సర్వదుర్గాని. సర్వ అంటే అన్ని, అనేక, దుర్గాని అంటే ఈ అడ్డంకులు, పెద్ద దుర్గం అంటాం కదా, అడ్డంకులన్నీ కూడా మత్ ప్రసాదాత్ తరిష్యసి, ఆయన యొక్క అనుగ్రహం ద్వారా, ఆయన యొక్క కృప, ప్రసాదం అంటే కృప, ఆ కృప ద్వారా అవన్నీ కూడా తొలగించబడతాయి అని చెప్తుంది. అలా కాకుండా ఎవడైనా అహంకారంతో ఆ భగవంతుని యొక్క మాటలను పక్కన పెట్టినట్లయితే, వినకపోయినట్లయితే అతడు పతనమవుతాడు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తున్నా. అంటే ఈ జనన మరణ చక్రాలలోనే చిక్కుకొని పోతాడు అనేటువంటి విషయాన్ని ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. ఇంకా చెప్తున్నారు, ఆ భగవంతుడు చెప్తున్నారు, ఓ అర్జున, ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశము, మోహంతో నీవు ఇప్పుడు నా నిర్దేశానుసారము పనిచేయడానికి నిరాకరిస్తూ ఉన్నావు. నీలో ఉన్నటువంటి మోహం ద్వారా నీవు చెప్పిన విషయాల్ని నిరాకరిస్తూ ఉన్నావు. కానీ ఓ కౌంతయ్య, నీ స్వభావం వలన పుట్టినటువంటి కర్మచే బలవంతంగా నీవు అదే చేస్తావు. నీ యొక్క స్వభావం క్షత్రియుడవు నీవు, కాబట్టి నీవు ఖచ్చితంగా ఆ యుద్ధమే చేస్తావు అంటూ ఆయన్ని తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆ భగవంతుడు తెలియచేసేటువంటి అంశము చెప్తున్నాడు ఆయన, ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి బ్రాహ్మయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. ఓ అర్జున, పరమపురుషుడు ప్రతి ఒక్కరి హృదయాలలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులై అన్ని జీవుల గతులను నిర్దేశిస్తూ ఉన్నాడు. అంటే ప్రతి ఒక్క జీవి యొక్క హృదయంలో ఆత్మతో పాటు పరమాత్ముడు ఉంటాడు. సో ఈ ఆత్మ తాను చేస్తూ ఉన్నటువంటి, తాను భోగిస్తూ ఉన్నటువంటి ఈ భోగాలన్నిటికీ కూడా సాక్షిభూతంగా ఆ భగవంతుడు ఉండి, దానికి తాను చేస్తున్నటువంటి కర్మల యొక్క ఫలితాలను అతడు మళ్ళీ తనకి అందిస్తాడు అనేటువంటి సాక్షిభూతంగా ఆ భగవంతుడు ఉన్నాడు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నారు చాలా ముఖ్యమైనటువంటి, మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోస్మి సిమే. సో ఇంకా చెప్తున్నారు, ఎల్లప్పుడూ నన్నే స్మరించుము, నా భక్తుడివి అగుము, నన్ను పూజించుము, నాకు నమస్కరింపుము. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు అని చెప్తుంది. ఆ విధంగా చేస్తే మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియో అస్మే అని చెప్తున్నారు ఇక్కడ. సో కాబట్టి ఇక్కడ ఆ విధంగా చేయడం వల్ల నీవు తప్పక నన్ను చేరుకుంటావు, నీవు నాకు ప్రియమైన స్నేహితుడవు, కాబట్టి నేను నీకు మాట ఇస్తూ ఉన్నాను అర్జున అని ఆయనకు చెప్పి ఇది మానవాళికి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, అన్ని చెప్పి ఇంకా ఆ భగవంతుడు ఇక్కడ మళ్ళీ చాలా
సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచః అని చెప్తూ ఉన్నారు ఇక్కడ. అన్ని ధర్మాలను వదిలి, ఎన్నెన్నో చెప్పారు భగవద్గీతలో భగవంతుడు. ఇక్కడ వరకు మనకి వివిధ రకాలైనటువంటి పద్ధతులను, అనేక రకాలైనటువంటి నానా రకాలైనటువంటి జ్ఞానాలను, ధర్మ విధానాలను, పరబ్రహ్మ జ్ఞానము, పరమాత్మ జ్ఞానము, నానా విధమైనటువంటి వర్ణాశ్రమ పద్ధతులు, జ్ఞానములు, సన్యాస ఆశ్రమము, జ్ఞానము, అసంగత్వం, ఇంద్రియాల యొక్క నిగ్రహము, ధ్యానాలు వంటి వాటిని అన్నిటినీ చెప్పాడు ఆయన. సో చెప్పి చివరికి అంటున్నాడు మళ్ళీ, అన్ని ధర్మాలను వదిలివయ్యవయ్యా, అన్నీ వదిలేసి కేవలము నన్ను శరణు పొందుము. సో ఆ భగవంతుని ఆశ్రయించమంటున్నాడు. అలా చేసినప్పుడు నేను అన్ని పాపముల నుండి నేను విడిపిస్తాను, భయపడకు. నువ్వేం భయపడాల్సింది, ఏదో చేస్తే ఏదో పాపం అని అనుకుంటున్నావు. నన్ను శరణు పొందు. నా ఎలాగో అర్జునుడు శరణాగతి చెందాడు. సో ఆ విధంగా భగవంతునికి శరణుజొచ్చి నట్లయితే, పూర్తిగా తనను తాను ఆ భగవంతునికి సమర్పించుకున్నట్లయితే, సో అన్ని పాపముల నుండి విడిపిస్తాను అని చెప్తున్నారు. సో దీనికి మనం ఎన్నో విషయాలను చూడవచ్చు. గజేంద్ర మోక్షంలోను, ద్రౌపది వస్త్రాపహరణ విషయంలోను. సో ఆ భగవంతుని శరణజొచ్చినటువంటి వారిని ఎవరిని ఆయన వదిలివేయలేదు, అందరినీ కూడా కాపాడినటువంటిది గజేంద్ర మోక్షంలోను. అలాగే సుగ్రీవుడు తన కోసం. సో ఆ విధంగా ఆ భగవంతుడు శరణొచ్చినటువంటి వారందరినీ కూడా సమస్త పాపాల నుండి బయటపడవేస్తాను అనేటువంటి విషయాన్ని ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్పి ఆయన అంటున్నారు, ఇక నీకు ఉపదేశించినటువంటి ఈ గీతా శాస్త్రాన్ని, ఏదైతే ఈ దివ్య జ్ఞానము అంటూ, గుహ్యతమమైనటువంటి జ్ఞానము అంటూ ఆ భగవంతుడు మొదట రహస్యమైనటువంటి ఆత్మ దేహంకు సంబంధించిన జ్ఞానాన్ని, ఆ తర్వాత 7, 8 అధ్యాయాలలో మరింత రహస్యమైనటువంటిది, 9వ అధ్యాయంలో పరమరహస్యమైనటువంటి జ్ఞానం అంటూ ఆ భగవత్ సంబంధమైనటువంటి విజ్ఞానాన్ని, యోగ శాస్త్రాన్ని ఆయన బోధించారు. సో అందుకే ఆయన అంటున్నాడు, నీకు ఉపదేశించినటువంటి ఈ గీతాశాస్త్రం ఏదైతే ఉందో, దీనిని తపస్సు చేయని వాడికి, భక్తి లేని వాడికి, వినడానికి ఇష్టం లేని వాడికి, అలాగే ఆ భగవంతుడంటే అసూయపరుడైనటువంటి వాడికి, నన్ను దూషించే వాడికి ఎప్పుడూ చెప్పకూడదు. ఎందుకంటే దాన్ని ఎలాగో అర్థం చేసుకోలేడు. భక్తుడు మాత్రమే భగవంతుని యథార్థంగా అర్థం చేసుకోగలడు. సో అందుకే చెప్తున్నారు, నీకు నేను ఏదైతే ఉపదేశం చేశానో, ఈ గీతాశాస్త్రం ఏదైతే ఉందో, ఈ దివ్య జ్ఞానం ఏదైతే ఉందో, ఈ పరమ ఉత్కృష్టమైనటువంటి జ్ఞానం ఏదైతే ఉందో, దీనిని తపస్సులు ఆచరించిన వాడికి కానీ, భక్తి లేని వాడికి కానీ, దానికి ఇష్టం లేనటువంటి వాడికి కానీ, ఆ భగవంతుణ్ణి దూషించేటువంటి వాడికి ఎప్పుడూ చెప్పకూడదు. ఎందుకంటే అది వానికి అర్థం కాదు కనుక దాని గురించి చెప్పవలసినటువంటి పని లేదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి నిమిషం. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నారు, ఇంకా మనకి ఈ గీతా శాస్త్రాన్ని, భగవద్గీతని నలుగురికి పరిచయం చేసేటువంటి వారికి కలిగేటువంటి ప్రయోజనాలని ఈ శ్లోకంలో భగవంతుడు తెలియజేస్తున్నారు. కాబట్టి విన్నటువంటి మీరందరూ కూడా ఈ భగవద్గీత ఇస్కాన్ మంగళూరు వారి ద్వారా అందించబడుతున్నటువంటి దాన్ని మీరు నలుగురికి ప్రచారం చేయండి. సో అందుకే ఆయన అంటున్నారు, యయిదం పరమం గుహ్యం మద్భక్తేష్వభిదాస్యతి భక్తిం మై పరాం కృత్వా మామే వైశ్యత్య సంశయః. సో చెప్తున్నారు ఆయన, భక్తులకు ఈ అత్యున్నత రహస్యాన్ని, అంటే భగవంతుని గురించి వినడానికి ఇష్టపడేటువంటి వారు, ఆ భగవంతుని గురించి తెలుసుకోవాలి అని అనుకునేటువంటి వారికి ఈ అత్యున్నతమైనటే ఏంటి, ఆ భగవంతునికి జీవుడికి ఉండేటువంటి మధ్య సంబంధమైనటువంటి జ్ఞానం, ఈ రహస్యం, ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుని యొక్క అవతారాల గురించి, ఆ భగవంతుని గురించి వివరించేటువంటి వారికి స్వచ్ఛమైనటువంటి భక్తి లభిస్తుంది అని చెప్తున్నారు. సో ఈ విధంగా భగవద్గీతని నలుగురికి ప్రచారం చేయడం ద్వారా స్వచ్ఛమైనటువంటి ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా భక్తిలో
పురోభివృద్ధి చెందే అవకాశం లభిస్తుంది. మరియు చివరికి అతను నా వద్దకు తిరిగి వస్తాడు. చూడండి, ఇక్కడ తిరిగి వస్తాడు అంటుండ. అంటే ఇది మన శాశ్వతమైన ప్రదేశం కాదు. ఇది అశాశ్వతమైనటువంటిది. ఆధ్యాత్మిక లోకము మనకి శాశ్వతమైనటువంటిది. ఈ భౌతిక ప్రపంచము అశాశ్వతమైనటువంటిది, తాత్కాలికమైనది, దుఃఖాలయము. సో కాబట్టి తిరిగి అంటే అక్కడి నుంచి వచ్చాం మనమంతా కూడా. ఆ భగవంతునిపై ధిక్కారం వలన దారి తప్పి వచ్చినటువంటి వాళ్ళం. సో తిరిగి మళ్ళీ అక్కడికి చేరవలసినది. సో కనుక ఆయన అంటున్నాడు, తిరిగి నా వద్దకొస్తాడు నా భక్తుడు అని చెప్తున్నారు. సో ఆ భక్తుడు కోసం భగవంతుడు ఎన్నెన్నో ప్రయత్నాలు చేస్తాడు. సో వారిని తీసుకువెళ్ళడానికి, ఈ దుర్మార్గం ఇక్కడికి వచ్చి ఈ భౌతిక ప్రపంచంలో చేస్తున్నటువంటి దుర్మార్గమైనటువంటి పనుల నుండి బయటపడవేయడానికి ఆ భగవంతుడు ఎన్నెన్నో అవతారాలు తీసుకుంటాడు. మత్స్య అవతారము, కూర్మ అవతారము, వరాహ అవతారము, నరసింహ అవతారము, రామావతారంలో వచ్చాడు. చివరికి ద్వాపర యుగంలో సాక్షాత్తు శ్రీకృష్ణుడుగానే వచ్చాడు. అయినా మనం ఇక్కడే ఉండిపోయాం. ఈ బంధనాలలోనే చిక్కుకొని పోతూ ఉన్నాం. సో అందుకే ద్వాపర యుగంలో వచ్చి ఆయన చెప్పాడు ఇంతకుముందే, మన్మనాభవ మద్భక్తో అని చెప్పి, అలాగే సర్వధర్మాన్ పరిత్యజ్య అంటూ చెప్పి, ఏం చేసినా ప్రయోజనం లేకపోతే మళ్ళీ కలియుగంలో చైతన్య మహాప్రభువుల రూపంలో వచ్చారు. మళ్ళీ వచ్చి ఒక భక్తుని, ఇక ఎందుకంటే ఎన్నో చెప్పాడు, అన్ని వదిలేసి నాకు శరణం చొచ్చవయ్యా అని చెప్పిపోయాడు. వీళ్ళంతా నాకు శరణం చొస్తారు, నా దగ్గరకు వస్తారు కదా అనుకున్నారు. సో ఏమీ జరగలేదు. సో భగవంతుడు మళ్ళీ తన యొక్క భక్తుడు, అంటే ఇక వీళ్ళకి ఇది లాభం లేదు ఇంత చెప్పినా. సో కాబట్టి భక్తి ఎలా చేయాలో చెప్పిపోదామని చైతన్య మహాప్రభు రూపంలో బెంగాల్లో నవద్వీప్ ధాంలో ఆయన భక్తుడుగా అవతారం తీసుకొని ఈ మానవాళిని ఉద్ధరించడానికి ఆయన చేసినటువంటిదే కృష్ణ చైతన్యము. దానినే ఆ తర్వాత క్రమంలో ఉన్నటువంటి భక్తి వినోద ఠాకూర్ల వారు, ఆ తర్వాత భక్తి సిద్ధాంత సరస్వతుల వారు, తర్వాత ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఈ విషయాలన్నింటినీ కూడా మనకి తెలియచేస్తూ భగవంతుని చేరుకునే మార్గాన్ని మనకి ఇచ్చిపోయినటువంటిది చైతన్య మహాప్రభు యొక్క బోధని మనకి తెలియచేసినటువంటి వారు ఎందరో ఉన్నారు. గోస్వాములు, షడ్గోస్వాములు, ఆ తర్వాత ఉన్నటువంటి పూర్వపు ఆచార్యులు ఎందరో ఉండి వారందరూ కూడా ఈ మానవాళిని ఆ భగవంతుని యొక్క కృప ద్వారా ఇవన్నీ మనకి అనేకమైనటువంటి విషయాలను, ఆధ్యాత్మిక విషయాలను తెలియచేయడానికి వచ్చిపోయినటువంటి వారు. సో ఇంకా చెప్తున్నారు ఆయన భగవంతుడు, అంటే భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి లభిస్తుంది, మరియు చివరికి అతను నా దగ్గరకు వస్తారు అని చెప్తూ ఇంకా చెప్తున్నాడు. నచ తస్మాన్ మనుష్యేషు కచ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. సో నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకడు లేడు ఈ ప్రపంచంలో అని చెప్తున్నారు. సో ఆ విధంగా భగవద్గీతను, ఆ భగవంతుని యొక్క విషయాలను ప్రచారం చేసేటువంటి శ్రీల ప్రభుపాదుల వంటి గొప్ప శుద్ధ భక్తుల గురించి ఇక్కడ చెప్తున్నారు. నాకు అతని కంటే ఎక్కువ ప్రియమైన, అంటే నా యొక్క ఈ కృష్ణ చైతన్యాన్ని బోధించినటువంటి చైతన్య మహాప్రభులు వారు అందించిపోయినటువంటి ఈ విషయాలను బోధించినటువంటి ఈ విషయాలను ఎవరైతే నలుగురికి ప్రచారం చేస్తూ ఉంటారో, నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకడు ఈ ప్రపంచంలో లేడు అని చెప్తున్నాడు. ఇంకా చెప్తున్నాడు, అతని కంటే ఇంకెవరు నాకు ప్రియమైన వారు లేరు అని చెప్తున్నారు. సో ఇంకా అదే కాకుండా ఇంకా మనకి ఈ భగవద్గీత వల్ల కలిగే ప్రయోజనాలు, వినడం వల్ల, చదవడం వల్ల కలిగే ప్రయోజనాలను ఇక్కడ చెప్తున్నారు. అద్యేష్యతే చ యాయిమం ధర్మ్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. ఇంకా చెప్తున్నాడు ఆ భగవంతుడు అర్జునుడితో అంటున్నాడు, ఓ అర్జునా, మన ఈ పవిత్రమైన సంభాషణను, ఆ కృష్ణార్జునుల మధ్య జరిగిన సంవాదం ఏదైతే ఉందది భగవంతుడే చెప్తున్నాడు, పవిత్రమైన సంభాషణ అయ్యా అర్జున ఇది. మన ఇద్దరం ఏదైతే ఇప్పుడు విషయాలు ఈ యుద్ధ ప్రారంభ సమయంలో మాట్లాడుకున్నామో, నేను ఏదైతే నీకు బోధించానో, నీవేవైతే తెలుసుకోగలిగి అడిగావో నన్ను, ఈ విషయాలన్నీ కూడా, ఈ సంభాషణ అంతా చాలా పవిత్రమైనదయ్యా. మరి ఇటువంటి పవిత్ర సంభాషణను
భవిష్యత్తులో వ్యాసుడు వస్తాడు. ఎందుకంటే భగవంతుడికి తెలియందేమీ లేదు. ఆయన గ్రంథీకరిస్తాడు. ఈ కలియుగంలో ఉన్నటువంటి మందమతులు కనీసం దానిని అధ్యయనం చేసినా చాలు. అలా అధ్యయనం చేసినటువంటి వాడు తన జ్ఞాన యజ్ఞము ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తూ ఉన్నాను అర్జున అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు భగవంతుడు, శ్రద్ధతోనూ అసూయ లేకుండా దీనిని వినేవాడు కూడా, చదవడం కాదు కనీసం భగవద్గీత ప్రవచనాలు జరుగుతుంది అంటే ఎక్కడికైనా వెళ్ళి ఎవడైనా విన్నట్లయితే అలా వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు. అది భగవద్గీత యొక్క వినడం ద్వారా కలిగేటువంటి ప్రయోజనం. గొప్ప ఆచార్యుల యొక్క ప్రవచనాలు ఉన్నట్లయితే, వారి యొక్క లెక్చరర్స్ వింటూ ఉన్నట్లయితే, శ్రద్ధతో అసూయ లేకుండా ఈ భగవద్గీత యొక్క వ్యాసాలను, భగవద్గీత ప్రవచనాలను ఎవరైనా వింటూ ఉంటే ఆ వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు అని చెప్తున్నాడు. పాపముల నుండి విముక్తి పొందడమే కాదు, పుణ్యాత్ములు నివసించేటువంటి పుణ్య లోకాలకు వెళతాడు, ఉన్నతమైనటువంటి లోకాలకు వారు చేరుకుంటారు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా ఇవన్నీ చెప్పి తన శిష్యుడైనటువంటి అర్జునుడిని, భక్తుడు, మిత్రుడు, బావమరిది అయినటువంటి అర్జున్ని అడుగుతూ ఉన్నాడు. ఇంకా ఓ పార్థ, వాళ్ళ మేనత్త అయినటువంటి కృతి కుమారుడు కదా, ఓ పార్థ, నిశ్చలమైన మనసుతో నీవు ఈ గీతాశాస్త్రాన్ని విన్నావు కదా. నేనైతే చెప్పాను నీకు, నీ యొక్క సంఘటన స్థితి నుంచి, మోహం నుండి నువ్వు బయటపడేటువంటి విషయాలన్నిటినీ కూడా నేను నీకు తెలియచేశాను. మరి ఇవన్నీ కూడా నీవు నిశ్చలమైన ఒక స్థిరమైనటువంటి మనసుతోనే విన్నావా ఈ శాస్త్రాన్ని అంతా కూడా అని అడిగాడు. అడిగి వదిలేలా, అడిగి ఇంకా అంటున్నాడు, ఓ ధనంజయ, అంటే ధనాన్ని జయించినటువంటి వాడు, అంటే ఈ జ్ఞానాన్ని ఖచ్చితంగా పొందగలిగే వాడే అర్జునుడు, అది తెలుసు భగవంతుడికి. కానీ మనందరి కోసం ఇక్కడ అంటుంది, ఓ ధనంజయ, అవివేకం వల్ల నీలో మోహం ఉంది ఏదైతే ఉందో, ఆ అజ్ఞానం వల్ల నీలో కలిగినటువంటి భ్రాంతి ఏదైతే ఉందో అదంతా పోయిందా లేదా? నీవు అజ్ఞానం వల్ల యుద్ధం చేయనంటున్నావు, ఇదేదో నా వాళ్ళు చరుస్తారు, నా మా భ్రాతలు ఉన్నారు అంటే వీళ్ళందరూ కూడా అని చెప్తున్నావు కదా. సో అదంతా నీ గురువు అని, తర్వాత నీ పితామహుడు అని, నీ సహోదరులు అని, నీ బంధువులు, మిత్రులు అంటూ నువ్వేదో దుఃఖిస్తున్నావు కదా. అదంతా నీలో అవివేకం వల్ల కలిగినటువంటి భ్రాంతి అయ్యాది. సో అదంతా మరి ఈ దివ్య జ్ఞానం విన్న తర్వాత తొలగిపోయిందా లేదా అంటూ అడుగుతున్నాడు. సో అది జగద్గురు అయినటువంటి కృష్ణ భగవానుల వారి యొక్క బోధనలు, ఒక ఉత్తమమైనటువంటి గురువు చేసేటువంటి బోధన. సో ఆ విధంగా అన్న తర్వాత అర్జునుడు అంటున్నాడు ఇక, అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధా. సో అర్జునుడు అంటున్నాడు ఇక, ఓ అచ్యుత, ఇప్పుడు నా మోహమంతా తొలగిపోయిందయ్యా నీ యొక్క కరుణ ద్వారా. ఇంకా అంటున్నాడు, నీ అనుగ్రహము ద్వారా, నీ అనుగ్రహం చే నాకు స్మృతి, నా యొక్క స్మృతిని తిరిగి నేను పొందాను, నా జ్ఞానాన్ని నేను తిరిగి మళ్ళీ పొందాను, నాలో కలిగినటువంటి సందేహాలన్నీ తీరిపోయాయి. అర్జునుడు ఇక్కడ గురువు అయినటువంటి కృష్ణ భగవానుడు అర్జున అడిగినటువంటి ప్రధానికి సమాధానం చెప్తున్నారు. చెప్పడమే కాకుండా ఇంకా చెప్తున్నాడు, అంతేకాదయ్యా, ఇప్పుడు నీవు ఏ ఆదేశాలు ఇస్తే దానిని పని చేయడానికి నేను సిద్ధంగా ఉన్నాను కృష్ణ అంటున్నాడు. అది ఆ భగవంతుని యొక్క బోధనల ఫలితం, భగవద్గీత ఫలితం. అంటే మనము మన కర్తవ్యాలను జీవితంలో నిర్వర్తించడానికి భగవద్గీత దోహదపడుతుంది. అంతేకాని సన్యాసులుగా మారడానికి లేదా ఏదో చేయడానికి కాదు ఇది ఉపయోగపడింది. భగవద్గీతని చదవడం వల్ల ఎవరి ధర్మాన్ని వారు సక్రమంగా నిర్వహించడానికి అది పనిచేస్తుంది. అందుకే ఆయన చెప్తాడు, ఈ శాస్త్రం సూర్యుడి ద్వారా నేను ఇచ్చాను, సూర్యుడు దాన్ని మనవుకి ఇచ్చాడు, మనవు దాన్ని ఇక్ష్వాకుడికి ఇచ్చాడు. ఆ విధంగా రాజులందరూ కూడా అది అర్థం చేసుకుని ప్రజలను ఆ విధంగా పరిపాలించారు, ప్రజలకు అది అందించారు అని చెప్తున్నారు. సో ఇప్పుడు అర్జునుడు కూడా అది అర్థం చేసుకున్నటువంటి వాడు. సో దీన్ని మళ్ళీ తన మనుమడు వచ్చినటువంటి పరీక్షిత్ మహారాజు, ఆ విధంగా తన క్రమంలో వచ్చినటువంటి వారందరూ కూడా అది చేసినటువంటి, నా సందేహాలన్నీ తీరిపోయాయి, నీ ఆదేశానుసారం పనిచేయడానికి నేను సిద్ధంగా ఉన్నాను అంటున్నాడు.
భగవంతుడు. సో ఆ విధంగా వారిద్దరి మధ్య జరిగినటువంటి సంభాషణ అయిపోయింది. ఇక ఇక్కడ మరి మొదలైంది ఎక్కడ? ధృతరాష్ట్రుడితో మొదలైంది. ధృతరాష్ట్రుడు అన్నారు కదా, ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవ మామక పాండవ చైవ కిమకుర్వత సంజయ అన్నాడు. అంతే కదా. సో సంజయుడిని అడిగాడు, ఏం చేస్తున్నారు? యుద్ధం చేయడానికి వచ్చినటువంటి నా కుమారులు పాండు కుమారులని అక్కడే వేరు చేసి చాలా కుతూహలంతో అడుగుతున్నాడు కదా. సో చెప్తూ ఇక సంజయుడు ఎండ్ చేస్తున్నాడు. ఆయన అడిగిన దానికి ఇప్పటి వరకు ఈ విషయాలన్నీ చెప్పుకుంటూ వచ్చి ఇక సంజయుడు అంటున్నాడు, సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనా సంవాదమిమ మస్రౌచం అద్భుతం రోమహర్షణం. సంజయుడు చెప్తున్నాడు, ఈ విధంగా శ్రీకృష్ణార్జునులు అనేటువంటి ఇరువురు మహాత్ముల మధ్య సంవాదాన్ని నేను విన్నాను ధృతరాష్ట్ర రాజా. అలాగే ఆ సందేశం అంటే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు ఇచ్చినటువంటి మహా యోగేశ్వరుడైనటువంటి ఆ కృష్ణ భగవానుడు ఇచ్చినటువంటి సందేశం ఎంత అద్భుతంగా ఉన్నదంటే అది విన్నటువంటి నాకు రోమాలన్నీ నిక్కరపరుచుకుంటున్నాయ్యా అని చెప్తున్నాడు ధృతరాష్ట్రుడితో సంజయుడు. ఇంకా చెప్తున్నాడు, అదంతా మరి ఎలా వినగలిగాడో చెప్తున్నాడు ఇక్కడ. ఆయన అర్జునుడితో స్వయంగా మాట్లాడుతున్నటువంటి యోగేశ్వరుడైనటువంటి శ్రీకృష్ణుడి నుండి ఈ అత్యంత రహస్య సంభాషణను వ్యాసుని అనుగ్రహం చేత నేను నేరుగా విన్నాను. ఇదంతా మా గురువు గారైనటువంటి వ్యాసుల వారి యొక్క అనుగ్రహం ద్వారా. ఎందుకంటే వ్యాసుడు గురు శిష్య పరంపరలో ఉన్నటువంటి వాడు. ఎందుకంటే కృష్ణ భగవానుడు బ్రహ్మకు బోధించడము, బ్రహ్మ దానిని నారదుడికి బోధిస్తాడు. నారదుడు ద్వారా నారదుడి యొక్క శిష్యుడు వ్యాసుడు, వ్యాసుడి యొక్క శిష్యుడు సంజయుడు. సో ఆ విధంగా గురు శిష్య పరంపరలో ఉన్నటువంటి వాడు మళ్ళీ ఇక్కడ సంజయుడు. సో కాబట్టి ఆ గురువు గారి యొక్క అనుగ్రహం ద్వారా ఇక్కడ గురు ప్రాముఖ్యతను మళ్ళీ ఒకసారి చెప్తున్నారు. ఆయన యొక్క గురువు అయినటువంటి వ్యాసుడి యొక్క అనుగ్రహం ద్వారా గురు అనుగ్రహం ద్వారా భగవత్ సాక్షాత్కారం జరుగుతుంది మనకి. సో వ్యాసుని అనుగ్రహం చేత నేను నేరుగా విన్నానయ్యా అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ రాజా, శ్రీకృష్ణ భగవానునకు మరియు అర్జునుడికి మధ్య జరిగిన ఈ మహా అద్భుతమైనటువంటి సంవాదమును పదే పదే గుర్తు చేసుకుంటూ నేను మళ్ళీ మళ్ళీ ఆనందిస్తూ ఉన్నాను. ఆ బోధనలు వారి మధ్య జరిగిన సంభాషణ నేను వింటూ ఉంటే ఆ దివ్య జ్ఞానం వినడం ద్వారా, ఆ పరమ రహస్యమైన జ్ఞానాన్ని వినడం ద్వారా నేను ఎంతో ఎంతో ఆనందాన్ని అనుభవిస్తూ ఉన్నానయ్యా. ఎందుకంటే సాక్షాత్తు ఆ భగవంతుని బోధనలే నేను విన్నాను కదా అని చెప్తూ సంజయుడు ఇక ఆ ధృతరాష్ట్రుడికి ఇక తన అభిప్రాయాన్ని తెలియచేస్తూ ఈ అధ్యాయం ముగించబడుతుంది. సో ఆయన చెప్తున్నారు, యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ. సో ఆ భగవంతుడు ద్వారా విన్నటువంటి అవన్నీ విన్నాక సంజయుడు ధృతరాష్ట్రుడితో తన అభిప్రాయాన్ని ఈ విధంగా వ్యక్తపరుస్తూ ఉన్నాడు. ఎక్కడ యోగేశ్వరుడు అయిన శ్రీకృష్ణుడు ఉంటాడో, ఎక్కడ మహాధనుర్ధారి అయిన అర్జునుడు ఉండునో అచ్చట ఖచ్చితంగా సంపద, విజయము, అసాధారణ శక్తి మరియు నీతి ఉంటుంది. ఇది నా అభిప్రాయము అంటూ ఇక్కడ ధృతరాష్ట్రుడి యొక్క ఇంకా డౌట్ ఏదైతే ఉందో, తన కొడుకులు ఏమైనా గెలుస్తారా అనేటువంటి కొంత ఉది ఉంది కదా, అది పోయే విధంగా అందుకే అంటున్నాడు, ఎక్కడ మహాయోగేశ్వరుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఉంటాడో, ఎక్కడ మేటి వెలుకాడు మహాధనుర్ధారి మేటి వెలుకాడైనటువంటి అర్జునుడు ఉంటాడో అక్కడ సంపదలు ఉంటాయ్యా, విజయం ఉంటుంది. అంటే నీ కొడుకులు గెలిచే అవకాశమే లేదు, ఎందుకంటే భగవంతుడు అర్జునుడి పక్షాన ఉన్నాడు. మరి అటువంటి సంపదలు, విజయము, మరి అసాధారణమైన శక్తి భగవంతుడు అంటే ఆ కృష్ణ భగవానుడు సర్వ సంపూర్ణమైనటువంటి శక్తి.
అధిగమింపలేనటువంటి శక్తి ఉన్నటువంటి వాడు. వీటన్నిటిని మించి పాండవుల పక్షాన నీతి ఉందయ్యా. సో కనుక వారు తప్పక విజయం సాధిస్తారు. ఎందుకంటే అర్జునుడు యుద్ధం చేయగనగా అనగానే కొంచెం సంతోషపడి ఉంటాడు ధృతరాష్ట్రుడు. ఎందుకంటే ఎట్లాగో యుద్ధం చేయడు, మా వాళ్ళే గెలుస్తారు కదా. సో కానీ చెప్తున్నాడు, కన్క్లూడ్ చేస్తున్నాడు సంజయుడు, ఎక్కడైతే ఆ కృష్ణ భగవానుడు ఉంటాడో, అర్జునుడు ఉంటాడో, అక్కడ ఖచ్చితంగా సంపదలుంటాయి, విజయం ఉంటుంది, అసాధారణమైన శక్తి మరియు నీతి ఉంటుందయ్యా. సో ఇది నా అభిప్రాయము రాజా ధృతరాష్ట్ర అంటూ సంజయుడు ఈ విధంగా ముగించడము. సో ధృతరాష్ట్రుడి యొక్క విచారణతో ప్రారంభమైన భగవద్గీత సంజయుడి యొక్క చివరి తన అభిప్రాయాన్ని చెప్పడం ద్వారా భగవద్గీత ముగిస్తూ ఉన్నటువంటిది. హరే కృష్ణ అందరికీ. సో గీతా పాఠం సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించు దివ్య సంవాదమైనటువంటి దీనిని శ్రవణం చేయుట, అధ్యయనం చేయుట, ప్రచారం చేయుట ద్వారా శ్రీకృష్ణుని మరియు అర్జున్ యొక్క సాంగత్యమును మనము నిత్యము అనుభూతి చెందవచ్చు అని చెప్తున్నారు. సో భగవద్గీత ద్వారా మనం తెలుసుకోవలసినటువంటి అంశాలు ఏంటంటే, వి ఆర్ స్పిరిచువల్ సోల్స్, మనము ఆధ్యాత్మికమైనటువంటి శాశ్వతమైనటువంటి ఆత్మలం. భగవంతుడే దేవాది దేవుడు, ఆయనే పరమగమ్యము. భక్తియుతమైనటువంటి సేవయే ఆ భగవంతుణ్ణి చేరుకోవడానికి, శాశ్వతమైనటువంటి ధామాన్ని చేరుకోవడానికి ఏకైక మార్గము. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. సో అందరికీ కూడా పేరు పేరున ధన్యవాదాలు తెలియజేస్తున్నాము. ఇన్ని రోజులు ఓపికగా ఈ క్లాసులన్నీ విన్నటువంటి మీ అందరికీ కూడా ధన్యవాదాలు. హరే కృష్ణ. సో ఎవరికైనా ఏ